멜로디 숲에 간 루키와 키키. 운동도 노는 것도 열심히 해야 멋진 슈퍼볼이 될 수 있다고. 나는 하늘을 왈왈 나는 슈퍼로키. 소녀 안다. 여기 슈퍼로키가 있으니까 걱정하지 마. 슈퍼로키가 내가 좀 도와줄까? 아니야 됐어. 눈보리, 슈퍼보리들은 도움 안 받잖아. 그러니까 슈퍼로키는 혼자 할 거라고. 야호, 슈퍼로키 만세! 나는요 멋진 여태 안 올까? 그러게, 곧 있으면 어두워질 텐데 대체 어디에 있는 거지? 어? 비비야! 이쪽이야! 루키볼이랑 같이 온 거야? 그럼 우리 루키볼이한테 데려다 줄래? 어서 비비를 따라가자! 슈퍼로키가 집에 데려다 줄게. 눈보리 불러야 하지 않을까? 절대 안 돼! 슈퍼로키는 도움을 청하지 않아. 도움을 줘야 한다고. 내 슈퍼파워로 알아보니 이쪽이야. 여기서 루키랑 키키가 뛰어내렸어? 고마워. 분명 이 근처에
근처에 있을 거야. 여기 키키보리의 사과가 떨어져 있어. 근데 키키보리는 없네. 루키보리도 없고. 혹시 다쳤으면 어쩌지? 어우, 생각만 해도 너무너무 끔찍해. 벌써 깜깜해졌는데 말이야. 출동 슈퍼머리! 반짝반짝 루라머리! 쫑긋쫑긋 채찌머리! 말랑말랑 꽃띠머리! 부디부디 코니뿌리! 생콩달콩 톡톡머리! 슈퍼머리 변신! 키키보리가 사과를 먹고 있었나봐. 사과 냄새 맡기 대장하면 바로 나지. 서둘러야 해. 우리 지혜를 모아보자. 사과 냄새가 저쪽에서 나는 것 같은데. 나 무서워. 집에 가고 싶어. 지금 당장. 이쪽으로 가면 돼. 잠깐만, 저쪽인 것 같다. 아니, 이쪽일 거야. 아무래도 친구들을 불러야겠어. 그러게 내가 뭘 했어. 네 말이 맞았어. 미안해. 비명을 크게 질러보자. 그럼 슈퍼보리들이 듣고 찾아올 거야. 비명 지르는 거라면 나한테 맡겨. 사과 냄새야. 여기 지나갔나 봐. 멜론이 숲으로 들어간 게 틀림없어. 멜로디 숲이 너무 넓어서 내 슈퍼 파워는 어디에 있는지 못 찾겠어. 키키보리! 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 숲의 멜로디 때문에 우리가 아무리 불러도 안 들릴 거야. 루키 남매를 찾으려면 다른 방법을 써야 해. 그건 소용없어. 네가 비명 지를 때마다 숲의 멜로디랑 섞여서 시끄럽게만 들린다고. 소리가 너무 시끄러운걸? 아무리 제티볼이라도 우리 소린 못 들어. 그럼 숲에 영영 갇히는 거야? 빠져나갈 방법이 분명 있을 거야. 헬멧 안 썼으면 큰일 날 뻔했네. 키키! 좋은 생각이 났어! 숲의 소리와 다른 소리를 내는 거야. 제티보리가 슈퍼파워로 우리 소리를 들을 수 있게 힘을 쓰쳐봐. 연주해봐. 드럼처럼. 이렇게 하면 루나보리가 우릴 발견할 수 있을 거야. 출동 슈퍼보리.
그래서 우리가 찾으러 왔잖아. 왜 그렇게 시무룩해, 루키보리? 슈퍼루키는 슈퍼보리가 아닌가 봐. 어? 슈퍼보린 길을 잃지도 않고 도움도 받지 않는다고. 그렇지 않아. 슈퍼보리도 가끔은 도움을 받는데 뭐. 진짜? 그럼. 드럼 소리랑 망토가 없었다면 우린 너희를 못 찾았을 거야. 엄마 만세! 슈퍼루키!